내 아침뽕 왕쌀과 반찬은 고막, 바지락 넣은 찌개와 한 그릇 뚝딱하고 맛있는 야생농찬 향긋한 향과 달콤한 배를 먹고 집을 낯선해 한 손에 점심 도시락 참다래도 함께 반찬은 강진하무와 토하철 점심 생각에 벌써 기분이 좋았죠 밤엔 다이어트를 위한 방울 토마토와 우이 그리고 파프리카도 함께 맛있는 소리 그러다 전하가와 개구레 사또주 한 잔 강진동수 특산부가 행복해 강진동수 특산부가 행복해